వర్షం పడితే షూటింగ్ ఆగినట్టు. ఓకే, అండ్ వీ హ్యావ్ టు టాక్ అబౌట్ మాగ్నీ ఎంటర్టైన్మెంట్స్ అండ్ ద ప్రొడ్యూసర్స్ ఆఫ్ ద ఫిల్మ్, నిరంజన్ రెడ్డి గారు అండ్ అంబేష్ రెడ్డి గారు. చెప్పాలంటే తను తీసే సినిమాలమ్మా ముఖ్యానం, గాజనం, ఊపిరి, రాజుగారు గారు, ఇవన్నీ ఆల్ దీస్ ఫిల్మ్స్ ట్రైస్ అవుట్ డిఫరెంట్ స్టఫ్, డిఫరెంట్ థింగ్స్. హ్యాట్స్ ఆఫ్ టు హిమ్, హౌ వెరీ పిక్స్ ద టాలెంట్, హౌ హీ పిక్స్ ద స్టోరీస్, యు నో. అండ్ ద థింగ్ ఇస్ ద బ్యాకింగ్ టు ఇట్, చాలా మంది పిక్చర్ ద ఫాలో అప్ బయట తీసుకురావటానికి గుడ్ ప్రోడక్ట్ టు కమ్ అవుట్. వెరీ ఇంటెలిజెంట్ ప్రొడ్యూసర్, సూపర్ ఇంటెలిజెంట్. సెట్స్ కి ఎప్పుడన్నా రావడం జరిగింది డైరెక్టర్ తో, ఎవ్రీ డే డిస్కషన్ జరుగుతూనే ఉంటుంది. సో హాఫ్ ఆఫ్ ద ఫిల్మ్ యు గైస్ ఆర్ రన్నింగ్, జంపింగ్, డూయింగ్ వేరియస్ స్టఫ్ ఫర్ కెమెరామెన్ టు. అంటే మనం ఇంటర్వ్యూ చేసేటప్పుడు ఇట్స్ వెరీ హార్డ్ ఫర్ కెమెరామెన్ టు ఫిక్స్ అ పొజిషన్ అండ్ లెఫ్ట్ రైట్. అది పట్టుకుని పరిగెత్తేవాడు మా వెనక, గిమ్మెల్ పట్టుకుని, గిమ్మెల్ పట్టుకుని, అసలు ఎట్లా పరిగెత్తేవాడు. నాకు తెలిసి 80% ఆఫ్ ద మూవీ కెమెరా ఆన్ షోల్డర్, షోల్డర్ 80% ఆఫ్ ద మూవీ. వెరీ సింపుల్ పర్సన్, అసలు ఏ గొడవ ఉండదు. ఎంత ఫాస్ట్ మేము ప్రాక్టీస్ చేసి అది అంత కష్టపడినట్టు కూడా ఉండదు ఎవరు. నో బట్ హీ వాట్ జాబ్ ఈస్ డన్ ట్రెమెండస్. All the there were times when he would under closely, each close is so good. Yeah, no? Beautiful. Until like that slow mo shots and everything, maybe a car drifting or anything is also looking so picture perfect. And the way he captured the pictorious places of like Manali, which we see in the film, like snow mountains. There's complete justice to it. And then the smile on his face. Always. Yeah, all the time. There wasn't one time when he would even lose his cool even for a bit. He's always relaxed. He's always chilled out. So the film is totally about last ki climax lo intaki ee NIA agent ee team pattukuntunda leda and how do we deal him later anedi. That is the major point for which everyone has to, you know, like adi daniki gurinchi wait chestunaru. April 2nd the film is releasing in theater. So I'll start with you guys and then I'll end it with Nag sir. So Prakash, how important is Wild Dog to you, and April 2nd how is it going to be to you? Until like nervous or mixed feelings or what? Okay, so I'll deal with these questions one by one. First of all, Wild Dog is extremely important to me because of the entire journey that we've all been a part of, and it has turned out so amazingly well. There are such great memories that I have of this film, of the kind of work we've all put in. The best part being we've got to share screen space with Nag sir, and he's made working so easy for all of us. He made it so effortless. There wasn't one moment that any one of us would either feel that if we wanted to do something a certain way, he would be the first one to give us that independence to do it. And for people like us, that's the greatest power you could even imagine, you could even dream of. So this film is going to be a very, very special film for me. So you're looking forward for April 2nd? Eagerly. Eagerly. Yes, Pradeep Garu. So I think just even the casting would have someone out of the industry and then ever know four characters tiskochan gaakunda two of the guys can't even speak Telugu, but they purely been selected on merit basis in a lot of auditions and and also for us to give the kind of importance of the first movie ki you are on posters of every single poster of it's never heard of actually. So we kind of spoiled for that. Tarvata enti we don't know what right. So I think we're very blessed and it's a great opportunity to be part of. For that ante for a matter ippudu the interview kuda it could be only Nag sir, but
అంటే ఇది జస్ట్ నాగార్జున గారి సినిమా కదా, ఇట్స్ లైక్ అ టీమ్ ఎఫర్ట్, ఎవ్రీ వన్ ఇస్ అ లీడ్ అనేది ఇట్స్ షోన్ క్లియర్లీ. ఇట్ ఇస్ అ టీమ్ స్టోరీ, ఇస్ ఆల్సో అ టీమ్ స్టోరీ. యా, సో ఇట్ ఇస్ వెరీ ఇంపార్టెంట్. ఓకే, సో అలీ, బిగ్ బాస్ కి ముందు నేను చాలా సినిమాలు చేశాను, అంటే సినిమా క్యారెక్టర్స్ ఇవన్నీ అవ్వచ్చు చేశాను. సో ఒక ఫేమ్ వచ్చిన తర్వాత దిస్ ఇస్ మై ఫస్ట్ మూవీ, అండ్ ఇలాంటి ఒక సినిమా రావడం, నాగ్సర్ పక్కనే సినిమా రావడం, దాని తర్వాత నేను ఇలా పోస్టర్ మీద ఉండడం, ఇట్ ఈస్ కంప్లీట్లీ వెరీ ఒక అన్రియల్ అంటారా ఏమంటారా తెలీదు. వీ ఇనిషియల్లో వీ డింట్ ఈవెన్ నో దట్ వీఆర్ గోయింగ్ టు బీ ఆన్ ద పోస్టర్, ఇలా జరుగుతుంది అని వీ డింట్ నో. అండ్ స్టార్టింగ్ నుంచి చాలా ఎక్సైట్మెంట్ ఉండే ఫస్ట్ డే నుంచి, దెన్ మధ్యలో వెన్ వీ గాట్ టు నో దిస్ కోవిడ్ సిచ్యువేషన్ వల్ల ఈ సినిమా ఓటీటీలో రిలీజ్ అవ్వబోతుందంటే అప్పుడు చాలా బాధపడ్డా, ఎందుకంటే వి ఇట్ స్టార్టెడ్ యాజ్ అ థియేటర్ ఫిలిం, వి ఆల్ వేర్ సో ఎక్సైటెడ్ వాచింగ్ అవర్ సెల్ఫ్ ఆన్ స్క్రీన్ బిగ్ అదర్ దెన్ లైఫ్ కదా, ఆ టైప్లో సడన్లీ చాలా డిసప్పాయింట్ అయిపోయి ఓటీటీ సినిమా. ఓకే, నో ప్రాబ్లం, సరే అట్లీస్ట్ ఇట్ ఇస్ కమింగ్ అవుట్ అండ్ ఎవ్రీథింగ్ ఇస్ గోయింగ్ గుడ్ అని చెప్పి, దెన్ సడన్లీ వన్ ఫైన్ డే వెన్ వి గాట్ టు నో దట్ ఇట్ ఈస్ కమింగ్ ఇన్ థియేటర్స్, మళ్ళీ ఇలా బయటకు వచ్చేది, yes, ఇదే కదా మనకి కావాల్సి. సో గాడ్ హస్ బీన్ దేర్ త్రూ అవుట్ ఇన్ ఎవ్రీథింగ్, లైక్ ముందు వేరే లొకేషన్స్ అనుకున్నాం, మళ్ళీ మనం మనాలి వెళ్ళడం, ఇలాంటివి దొరకడం, సో ఎవ్రీథింగ్ దట్ హ్యాపెన్ ఇన్ దిస్ మూవీ వాజ్ పాజిటివ్ అండ్ ప్లస్. అండ్ నాట్ టు ఫర్గెట్ సార్, లైక్ ఐ మొన్న కూడా నేను చెప్పాను, సార్ వల్లే నేను ఇక్కడ ఉన్నాను. సార్ మళ్ళీ లొకేషన్ షూట్ లొకేషన్ లో సార్ మీ షూస్ బాగున్నాయి, షర్ట్ బాగుంది, అది అని ఏం అడగలేదు కదా. నేను నిజంగా ఆ ఇన్సిడెంట్ కూడా నేను హౌస్ లో ఉన్నప్పుడు అడిగాను, అది బయట టెలికాస్ట్ కాలేదని, నేను సార్ ని లోపల ఉన్నప్పుడు షూ అడగడం, బయట టెలికాస్ట్ కాలేదు అది. సో అయిపోయింది, నేను కూడా బయటకు వచ్చిన తర్వాత ఇప్పుడు అడిగేస్తాం అయిపోయింది కదా, ఇప్పుడు నేను సార్ని బయట ఏం అడగాలి, సార్ మీరు ప్రామిస్ చేశారు కదా షూ ఇస్తారని చెప్పి, నేను బయట అడిగితే బాగోదని చెప్పి, ఐ డెంట్ ఆస్క్ ఇఫ్ ఎవ్రీథింగ్ వాజ్ నార్మల్. వీ వర్ షూటింగ్, నేను ఒకరోజు నా క్యారవాన్ లో ఉన్నాను, సార్ వాజ్ ఇన్ దిస్ క్యారవాన్, ప్యాకప్ అయిపోయింది, వీఆర్ గెటింగ్ రెడీ టు గో హోమ్, సడన్లీ సార్స్ టీమ్ మెంబర్ కమ్స్ అప్ టు మీ అండ్ ఇస్ లైక్ సార్ నీకు పిలిచారు అన్నాను. ఐ డెంట్ హ్యావ్ అ క్లూ అసలు ఏం జరిగింది, నేను కిందకి వెళ్ళిపోయి నాక్ చేసి సార్ అన్నాను, యా కమ్ ఐ రిమెంబర్ ఐ ప్రామిస్డ్ యు సంథింగ్ అని చెప్పి, యు స్టిల్ రిమెంబర్, యు రిమెంబర్ ఎవ్రీథింగ్ సార్, ఎంత పెద్ద చిన్న మెమరీ కార్డ్ లో హౌ మచ్ స్టోరీజ్ ఇస్ దేర్. అండ్ ఐ విల్ టెల్ వన్ మోర్ థింగ్, అవినాష్ ఆల్సో హస్ షర్ట్ అండ్ యు ఆర్ ఆల్సో ఫ్రీకింగ్ అవుట్. నో, వెన్ వి వర్ లిసన్ టు దిస్, వి వర్ ఇన్ మనాలి, మనాలి షూటింగ్ చేసినప్పుడు సార్ మధ్యలో బిగ్ బాస్ కోసం వచ్చారు తెలుసు కదా. సో సార్ నాకు పిలిచి, అరే నువ్వు వేసుకున్న జాకెట్ ఉంది కదా ఇలాంటి చాలా బాగుంది, ఐ వాంట్ టు టేక్ ఇట్ ఫర్ మై ఫ్యామిలీ మెంబర్స్, ఎక్కడ కొన్నావు అని అడిగారు. సార్ ఇక్కడే మార్కెట్లో ఉంది, అది బాగుంది కానీ అంతే క్లోజ్ ఉంది కదా అన్నారు. లేదు సార్ అది ఒకటి ఓపెన్ ఉంటుంది అని, అరే ఐ ఆల్సో వాంటెడ్ ఫర్ మై ఫ్యామిలీ మెంబర్స్ అన్నారు. ఓకే అన్న, అయిపోయింది, కట్ చేస్తే సార్ తీసుకొచ్చి బిగ్ బాస్ వాళ్ళందరికి ఇచ్చారు, ఫ్యామిలీ మెంబర్ అన్నారు కదా సార్, దట్ ఇస్ మై ఫ్యామిలీ అన్నారు, ఫ్యామిలీ మెంబర్ అయిపోయారు అన్నారు. ఓ గాడ్, గుర్తుందా ఈ సీజన్ దట్ వాజ్ హీ వాజ్ హీ బాట్ ఇట్ ఇన్ మనాలి ఓన్లీ. సో అలా జరిగింది, అది ఫ్యామిలీ మెంబర్స్ అంటే ఐ థాట్ ఫ్యామిలీ మెంబర్స్ అంటారు, సో హీ రిమెంబర్స్ ఎవ్రీథింగ్ ఫర్ హీ డస్ ఇట్ ఫర్ ఎవ్రీవన్. అండ్ ఒకరోజు నువ్వు అడిగిన క్వశ్చన్ కి ఆన్సర్ రాలేదు, సీ హ్యాడ్ అరేంజ్డ్ డిన్నర్ ఫర్ అస్ ఆల్సో దేర్. ఇంకా ఉన్నాయి డిన్నర్లు.